বিসমিল্লাহির প্রিয় দর্শক, আসসালামু আলাইকুম। আশা করি সবাই ভালোই আছেন। আমি আবারও চলে এলাম নতুন একটা রেসিপি নিয়ে। আমার আজকের রেসিপি ফিশ কাবাব। প্রিয় দর্শক, আজকে আমি 15 মিনিটে একটি অসাধারণ স্বাদের ফিশ কাবাব বানিয়ে দেখাবো। এটা তৈরি করা ভীষণ সহজ, কিন্তু খেতে অনেক মজার। আপনার বাসাতে অবশ্যই ট্রাই করবেন। আর আমার রেসিপিটি যদি ভালো লেগে থাকে তবে লাইক, কমেন্ট, শেয়ার করবেন। আর আমার আপকামিং ভিডিও পেতে অবশ্যই আমার চ্যানেলটিকে সাবস্ক্রাইব করবেন। চলুন দর্শক, এক নজরে দেখে নিই ফিশ কাবাব বানাতে আমাদের কী কী উপকরণ লাগছে এবং এর তৈরির প্রসিডিউরটি। প্রিয় দর্শক, আজকে আমি তৈরি করে দেখাবো ফিশ কাবাব। ফিশ কাবাব বানাতে আমাদের কী কী উপকরণ লাগছে এখন আমি এক নজরে দেখিয়ে দেব। এখানে আমি 4 পিস রুই মাছ নিয়েছি। এটা আমি রুই মাছের পেটের পিসটা নিয়েছি। এরপর যে উপকরণগুলো লাগবে সেটা হচ্ছে, এখানে পেঁয়াজ কুচি নিয়ে নিয়েছি আমি কাঁচামরিচ কুচি, আদা কুচি, পুদিনা পাতা কুচি এবং ধনে পাতা কুচি। এখানে আমি 2টো আলু আগে থেকে সেদ্ধ করে নিয়েছি। আরও লাগবে একটা ডিম, এখানে আমি টোস্ট বিস্কিট ভেঙে গুঁড়ো করে নিয়েছি। লাগবে সামান্য সরিষার তেল এবং লাগবে লবণ। ফিশ কাবাব বানানোর জন্য প্রথমেই মাছগুলোকে আমাকে সিদ্ধ করে নিতে হবে। চলুন দর্শক, কিভাবে মাছগুলোকে সিদ্ধ করে নিতে হবে এখন আমি সেটা দেখিয়ে দিব। প্রিয় দর্শক, পানি ফুটে এলে দিয়ে দিব মাছগুলো, 4 পিস মাছ, এবং মাছগুলোকে 5 মিনিট ধরে সেদ্ধ করে নিতে হবে। খুব বেশিক্ষণ সেদ্ধ করা যাবে না এবং এ সময় লবণও ইউজ করা যাবে না। প্রিয় দর্শক, মাছগুলো আমার সেদ্ধ হয়ে গেছে, এখন আমি উঠিয়ে নিব। প্রিয় দর্শক, মাছগুলো আমাদের সিদ্ধ হয়ে গেছে, এখন আমি এটার কাঁটা ছেড়ে নিব। প্রিয় দর্শক, এখন এই মাছের সাথে আমি অ্যাড করে দিব পেঁয়াজ কুচি, ধনে পাতা কুচি, কাঁচামরিচ কুচি, সামান্য পুদিনা পাতা কুচি এবং আদা কুচি। সমস্ত উপকরণ অ্যাড করে দেওয়ার পর অ্যাড করে দিব লবণ। এরপর সবগুলো উপকরণকে খুব ভালো করে মেখে নিতে হবে। অ্যাড করে দিব সামান্য গোলমরিচ গুঁড়ো, অ্যাড করে দিব সামান্য গরম মশলা গুঁড়ো। এটা অপশনাল, আপনারা চাইলে দিতে পারেন, নাও দিতে পারেন, তবে এটা আপনার কাবাবের টেস্টকে অনেক বাড়িয়ে দিবে।
still raising me up. And when I look aside, she guides me with a sign and light of me. It ain't over, it ain't over, it ain't over, it ain't over. I'm not done, I just want me to find it. 'Cause I'm not done, I just want me to find it. I'm not done, I just want me to find it. 'Cause I'm not done, I just want me to find it. So why are you moving on? Someone told me that I could find it. I will find my way. Gotta keep looking. If it's not fair, gotta go again. We still get over it. 'Cause when I look aside, she's always by my side. She guides me with a sign and light of me. It ain't over, it ain't over, it ain't over, it ain't over. I'm not done, I just want me to find it. 'Cause I'm not done, I just want me to find it. I'm not done, I just want me to find it. 'Cause I'm not done, I just want me to find it. I'm not done, I just want me to find it. 'Cause I'm not done, I just want me to find it. I'm not done, I just want me to find it. 'Cause I'm not done, I just want me to find it. Not done, I just want me to find it. 'Cause I'm not done, I just want me to find it. I'm not done, I just want me to find it. 'Cause I'm not done, I just want me to find it. Looking for myself, I'm staring at my shadow. Am I gonna be safe in getting through tomorrow? When I throw me down, you can lead me to the side. You still raising me up. And when I look aside, she guides me with a sign and light of me. It ain't over, it ain't over, it ain't over, it ain't over. I'm not done, I just want me to find it. 'Cause I'm not done, I just want me to find it. I'm not done, I just want me to find it. 'Cause I'm not done, I just want me to find it. So why are you moving on? Someone told me that I could find it. I will find my way. Gotta keep looking. If it's not fair, gotta go again. We still get over it. 'Cause when I look aside, she's always by my side. She guides me with a sign and light of me.
want me to find it, 'cause I'm not done. I just want me to find it. I'm not done. I just want me to find it, 'cause I'm not done. I just want me to find it. I'm not done. I just want me to find it.